গানটা তো হেভি চালিয়েছে না, গানের দিকেই ফোকাস করছে। একটা ছোটা নিতে পারি। अपना जो बांट दो दिल में उजाला हो खुद को संभाला हो तो यारो क्या बात है। यही जीना है, यही जीना है, यही जीना है, यही जीने की सूरत है जिंदगी। ছুটে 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 এসে ওই এরকম ভাবে বসে লাগে। চল ঘর দৌড়া, হাঁপিয়ে গেছে সব কথা। দৌড়া দৌড়া দৌড়া, বাস ঘুরে বাস ঘুরে বাস। হ্যাঁ বাস, এই মেয়েটা বাস। দেখ কষ্টটা ভিতর, ওই মেয়ে বারবার ভুল করছে।